맛있는 밥이 나오는데 신기하지. 뭐야 지금 길 안 누른 거야? 당신 오늘 왜 가시는 거예요? 뭐 하시는 거예요? 네 오늘 또 이야 큰 그림 아닌가? 무슨 때 말씀하세요? 우선 이게 무슨 코스입니까? 우선이 무슨 코스입니까? 무슨 코스? 함진 강호도 출렁다리. 그 위도 캠프 맞죠, 우선이? 그렇게 유명 아니죠? 이제 주방에 일을 해야 되기 때문에 체력이 필요해요. 체력 증진을 위해서 이 한통을 이겨내 지금 산악훈련 세 번 벌써 나고 지금 팔팔한 새 사람만